សាឡាដំបងរាជធានីភ្នំពេញសម្រាប់ឃុំខ្លួនយុវជនកែមលីនិយមម្នាក់ឈ្មោះកុងរាយារឿងបង្ហោះសារ Facebook លោកអាវយឺតដែលមានពាក្យបណ្ដាំនឹងរូបរបស់លោកបដិទ្ធកែមលីចំណែកឯយុវជនកែមលីនិយមម្នាក់ទៀតឈ្មោះសួងសុផាន់សំទោសសួងនៀកពាន់ដែលត្រូវសមត្ថកិច្ចចាប់ខ្លួនដែរនោះត្រូវតុលាការនឹងបន្តសាកសួរថែមទៀតជុំវិញករណីដាក់កម្រងផ្កាគ្រប់វិញ្ញាណក្ខន្ធលោកបដិទ្ធកែមលីនឹងកាត់ខិតប័ណ្ណអំពាវនាវឲ្យបញ្ឈប់ការសម្លាប់មនុស្សក្រៅប្រព័ន្ធច្បាប់នោះមន្ត្រីសិទ្ធិមនុស្សនិងអ្នកច្បាប់យល់ថាការចាប់ខ្លួននិងការចាប់ប្រកាន់លើយុវជនទាំងពីរនាក់នេះមិនសមទំនងតទៅសោះព្រោះសកម្មភាពរបស់ពួកគាត់មិនមែនជារឿងខុសច្បាប់នោះទេអ្នកស្រីសុជីវីមានសេចក្តីរាយការណ៍ជុំវិញព័ត៌មាននេះចៅក្រមស៊ើបសួរសាលាដំបងរាជធានីភ្នំពេញលោកអៃប៉ូលីហ្វីចេញនៃការឃុំខ្លួនយុវជនកុងរាយាបណ្ដោះអាសន្នក្នុងពន្ធនាគារព្រៃសរនៅរសៀលថ្ងៃទី11ខែកក្កដាក្រោយពីទទួលសំណុំរឿងពីព្រះរាជអាជ្ញារងនៃតំណាងអយ្យការអមសាលាដំបងរាជធានីភ្នំពេញព្រះរាជអាជ្ញារងលោករៀលសុផិនបានចាប់ប្រកាន់យុវជនកុងរាយាពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាអាតតាមមាត្រា494និង495នៃក្រមព្រហ្មទណ្ឌបន្ទាប់ពីសាកសួរយុវជនកុងរាយាកាលពីរសៀលថ្ងៃទី10និងនៅព្រឹកថ្ងៃទី11ខែកក្កដាមេធាវីការពីក្តីរបស់លោកកុងរាយាគឺលោកសំសុគមបកស្រាយថាការបោះពុំអាវយឺតមានពាក្យបណ្ដាំនិងរូបបណ្ឌិតកែមលីហើយប្រកាសលក់នៅលើ Facebook គឺគ្រាន់តែជាការរកស៊ីដើម្បីរកប្រាក់ចំណេញចិញ្ចឹមគ្រួសារតែប៉ុណ្ណោះលោកមេធាវីបន្តថាចំពោះការគាំទ្រគំនិតរបស់បណ្ឌិតកែមលីគឺជាមនោសញ្ចេតនានិងការស្រឡាញ់មិនមែនជាអំពើខុសច្បាប់ទេហើយគ្រាន់តែជាសេរីភាពនៅក្នុងការបញ្ចេញមតិក្នុងការបោះពុំផ្សាយដែលធានាដល់រដ្ឋធម្មនុញ្ញលោកបញ្ជាក់ថាការចោទប្រកាន់កូនក្តីរបស់លោកគឺជារឿងអយុត្តិធម៌និងមិនអាចទទួលយកបានកូនក្តីខ្ញុំនឹងមិនបានរកសិទ្ធិការចាប់ប្រកាន់ទេដោយសារតកតងទៅនឹងអង្គហេតុនៃការបោះពុំលើអាវយឺតទៅដាក់រូបបណ្ឌិតកម្មលីឬជាទស្សនៈរបស់កម្មលីដែលជាពីគោលម្ដងរបស់កូនក្តីគឺគោលម្ដងគឺដើម្បីទទួលបានផលប្រយោជន៍គឺតកតងជាចំណេញប្រាក់ហើយចំណេញទី2ជាការគាំទ្រចំពោះទស្សនៈនិងការពេញចិត្តតាមបែបអារម្មណ៍របស់កូនក្តីនឹងទី3គឺការប្រើប្រាស់សិទ្ធិមួយគឺតកមេធាវីដដែលបន្តថាលោកនឹងស្នើសុំឲ្យតុលាការដោះលែងកូនក្តីរបស់លោកឲ្យនៅក្រៅឃុំបណ្ដោះអាសន្នវិញព្រោះកូនក្តីគឺជាមេគ្រួសារនិងទើបតែមានកូនតូចអាយុ7ខែភរិយារបស់លោកកុងរាយាគឺលោកស្រីសុកស្រីនេះប្រាប់អាស៊ីសេរីថាការចាប់ខ្លួនស្វាមីរបស់លោកស្រីនេះគឺជារឿងអយុត្តិធម៌បំផុតព្រោះស្វាមីលោកស្រីមិនបានប្រព្រឹត្តអ្វីខុសទេគ្រាន់តែបោះពុំលក់អាវយឺតលោកបណ្ឌិតកែមលីសុំទាវនីថាឲ្យតុលាការនឹងដោះលែងប្តីខ្ញុំវិញទៅពីព្រោះគាត់អត់មានធ្វើអីខុសសោះហ្មងព្រោះរឿងបោះពុំអាគឺគេបោះពុំគ្រប់តែគ្នាហ្នឹងហេតុអីបានអត់ចាប់ពលគេហេតុអីចាប់តែប្តីខ្ញុំហើយប្តីខ្ញុំគ្មានកំហុសអីតុលាការមេត្តាមើលសំណុំរឿងម្ដងទៀតដោះលែងប្តីខ្ញុំជាបន្ទាន់ខ្ញុំនិយាយការមកចាប់ខ្លួនប្តីខ្ញុំគឺគាត់អយុត្តិធម៌សង្គមខ្មែរគឺយុត្តិធម៌មែនទេនិយាយទៅវាប៉ះពាល់ខ្លាំងចំពោះគ្រួសារខ្ញុំផងពីព្រោះគាត់ទៅជាមេគ្រួសារអញ្ចឹងណាបងកាលពីថ្ងៃទី9ខែកក្កដាស្នងការនគរបាលរាជធានីភ្នំពេញបានឃាត់ខ្លួនលោកកុងរាយានិងភរិយាព្រមទាំងប្អូនៗរបស់លោកពីរនាក់ទៀតដោយចោទប្រកាន់ថាញុះញង់បង្កចលាចលនៅក្នុងសង្គមដោយសារតែលោកបង្ហោះ Facebook លក់អាវដែលមានរូបនិងពាក្យបណ្ដាំរបស់បណ្ឌិតកែមលីដែលថាបើអ្នកមិនធ្វើអ្វីសោះគង់តែនឹងរងគ្រោះដែរគ្រាន់តែមិនទាន់ដល់វេលាប៉ុណ្ណោះប៉ុន្តែភរិយានិងប្អូនៗរបស់លោកត្រូវបានសមត្ថកិច្ចដោះលែងមកវិញកាលពីរសៀលថ្ងៃទី10ខែកក្កដានៅរសៀលថ្ងៃដ៏ដែរនេះសមត្ថកិច្ចក៏បានបញ្ជូនយុវជនកែមលីនិយមម្នាក់ទៀតឈ្មោះថាសួងនិពន្ធឡើងតុលាការដែរពាក់ព័ន្ធនឹងករណីលោកចូលទៅដាក់កម្រងផ្កាគ្រប់វិញ្ញាណក្ខន្ធលោកបណ្ឌិតកែមលីនិងមានការខិតប័ណ្ណអំពាវនាវឲ្យបញ្ឈប់ការសម្លាប់មនុស្សក្រៅប្រព័ន្ធច្បាប់លោកមេធាវីសំសុគង់ដែលទទួលការពឹងពាក់ធ្វើជាមេធាវីរបស់លោកសួងនិពន្ធដែរនោះឲ្យដឹងថាតុលាការបានចោទប្រកាន់ពីបទញុះញង់ដោយយុវជនកុងរាយាដែរប៉ុន្តែតុលាការបានបញ្ជូនទៅឃុំខ្លួននៅអធិការដ្ឋាននគរបាលខណ្ឌចំការមនវិញដើម្បីបន្តនីតិវិធីសាកសួរនៅព្រឹកថ្ងៃទី12ខែកក្កដាលោកសំសុគង់បន្តថាការចាប់ខ្លួននិងចោទប្រកាន់យុវជនសួងនិពន្ធនេះគឺមិនត្រឹមត្រូវតាមផ្លូវច្បាប់ដែរព្រោះគ្មានអង្គហេតុណាដែលបង្ហាញថាកូនក្តីរបស់លោកពាក់ព័ន្ធនឹងបទញុះញង់នោះទេប្រាប់ថាសិទ្ធិរបស់ហ្នឹងសិទ្ធិរបស់គាត់សិទ្ធិមូលដ្ឋានរបស់គាត់សមត្ថកិច្ចបានឃាត់ខ្លួនលោកសួងនិពន្ធនិងសកម្មជនបរិស្ថានកូនព្រោះ2នាក់បងប្អូនគឺជុំហួតនិងជុំហួរកាលពីព្រឹកថ្ងៃទី10ខែកក្កដានៅក្នុងពេលចូលទៅដាក់កម្រងផ្កាគោរពវិញ្ញាណក្ខន្ធបណ្ឌិតកែមលីនៅស្ថានីយ៍ប្រេងឥន្ធនៈកាតិចចិត្តស្តុបបូកគោដែលជាទីតាំងឃាតកម្មបណ្ឌិតកែមលីកាលពី3ឆ្នាំមុន
លោកជំហួតនិងលោកជំហួតត្រូវបានសមត្ថកិច្ចដោះលែងមកវិញកាលពីប្រលប់ថ្ងៃទី10ខែកក្កដា ប៉ុន្តែអាជ្ញាធរបន្តឃុំខ្លួនយុវជនម្នាក់ឈ្មោះស៊ូងនិពន្ធនៅចោតប្រកាសថាយុវជនម្នាក់នោះបានចែកខិតប័ណ្ណញុះញង់សកម្មជនបរិស្ថានលោកជុំហួរប្រាប់អាស៊ីសេរីថាលោកស៊ូងនិពន្ធគ្រាន់តែកាន់ខិតប័ណ្ណនោះនៅក្នុងដៃហើយមិនបានចែកចាយនោះទេប៉ុន្តែប្រជាពលរដ្ឋនិងអាជ្ញាធរបានសុំខិតប័ណ្ណនោះទៅមើលជាបន្តបន្ទាប់ប្រធានក្រុមអ្នកច្បាប់អមរិនលោកមេធាវីសុកសំអឿនទទួលស្គាល់ថាបើគ្រាន់តែលោកអាល់
ตุลาการนั่งสมัติกิจสำอางพอตั้งเอาไว้เส้นเทียนนุตีตัวชนะบักย้อมก่อนแต่ตอนนั้นก่อนในลูกอาวิมันบอดละมือใครบอดซ้อมไปสมเด็จที่นามันเนี่ยก็มันตอนที่เยี่ยรวมด้วยการยุ่งยงอภิปรายบอดละมือที่อาตัวแต่ดินอะไรเงี้ยสมสารจะได้ท่ายุ่งยงนั้นเอาหน้ามันเนี่ยนั้นประกอบใส่มุ้ยให้อำเภอนุชีอำเภออะไรโอกาสนั้นมาเวลใส่มินตุบอดนั่นยังไงโลกบรรดาท้าจำพวกการในยุบจนสู้ในปอนวิ้งประชันมากรอนแต่ได้กำรองปากาบางแห่งการกรบจำพวกมนุษย์ได้กอดสร้างนักระลึกนั่งใช้คัตบันแบบนี้ประวิจิตสติสไรเพียบบรรจัยมาแตะบนนอประกอบไปที่การเสียสร้อยยังเมื่อก่อนในสมัยไทยครั้งก่อนในบริษัทจดบ่อแสกิจการยืมยังนั้นยังกระทากู้ใจตลาดการถลาเรือนั้นมีการบ่อสายมือวันฉบับโลกประกอบบริษัทจดความแต่ที่มัดไทยหายใบที่ใส่กันยืมจำเลยกันยืมยังนู้นเรียกค่ากิจการบัตรสักอะไรเพื่อตัวเองให้ได้ใช้ในยืมสังคมการตลาดการถลาเรือนั้นประกอบบ่อสายวันฉบับโลกนั้นเรื่องนั้นรีไอในยุโรปตัวบรรทุกภายในคลอมเมอร์สตีบุนุในอังกาลีกระโดดกลุ่มอมสมาร์ตเลยหลังท้าจำนวนก้าเลยอยู่บนชนกงระยะหนึ่งสู้ในปอนนี้คือมันซ้ำตำนองนุเตประตงเวระบาปุกเก็บปมมิ้นทิดซ้ำในบอดละเมอให้ก่อปมมิ้นกาจะลาจ้าหนามวยการเจงปีอำเภอระบาปุกวัดโดยกาเจ้าหนุได้ลูกอ้อมสมาร์ทโยธาตุลาการหนึ่งสมัติเกิดกลัวแต่ขัดข้อมสายดอกเกตกอบปิดหนึ่งแน่ได้เปะปอนโยมาปรันติดตัวดำใบปราจุดติดทว่าดอกครูซ่ามันเด็ดแกมเลยหนึ่งแน่กรุบสลายมันเด็ดแกมเลยมันเวียนได้ที่มันมีแต่การยุ่งยุ่งการบังคอยมีนจะลาจ้าไรซะจะจำกันท่าการเจ้าประกันนี่เวียนมันมีนมูลฐานเหมือนมีนพอต่างไอ้ครบกรอนได้ยังเป็นการสาวสาวได้แต่ตัวตัววิ่งไปท่าการเจ้าประกันเปลี่ยนลอยเพราะตลาดเศรษฐกิจเพียงการประชันแต่เจี๊ยบใช่คือปีหนึ่งกระทำวิจารณ์บัตรตัวก็บัตรเศรษฐกิจเพียงการประชันแต่เท่าไหร่บ้างอยู่บนชนกงรายาหนึ่งอยู่บนชนสูงเนี่ยป้วนคือจีเนะแก้มเลยนิยมหนึ่งจีเนะแดนมินเดนิก้าความตรอปะประชังหาลูกแตงปีตายใต้บองฮอสซาริกุนเพียบอายุติทอสังกุมหนึ่งเพียบอาศักรรมระบอบกรองพนมปิงลูกกงระยะหลบบ้านตุลาการดันติดตัวจับปนธนิกีระยะเป็นมวยชนามกันล้างมาดองรวยหมกหายกล่าวบอดชาประกันโดยทนีการในบองฮอสซาเลือบนายสังกุมเฟซบุ๊กบังไฮปีบมน้องฝึกปะในวัดปัวลอยซาเมลเคยเพียบอายุติทอการล้างจ้าในขนมสังกุมลูกกงระยะมีนสไลเพียบวิ่งกาปิดหายตีมาเผยปีแขกคุมเพชรนำปีปอนดับรำปีบรรทบปีตัวกรบจำนวนจำนายอยู่บนชนสูงเนี่ยปอนวิ่งทรอปเตอร์บ้านในยาเทอร์คอร์ครุ่นปีเลือดรวยหมกหายการในเปอาเนี่ยตัวต่อว่าหมกรัดสพีประช่างสิ่งใดเปลี่ยนบับสไลปีสมาคมหนึ่งองค์การมันแม่รัฐปิบาลในขนมชนำปีปอนดับรำหนึ่งการในเรียบจำบรรจังสายวิดีโอระบอตุรุตัวอัลจาซีราสได้ปีขีดติดกำลงมาดึกการเลยในขนมชนำปีปอนดับรำปีปนใต้โลกตะบานในยาทอดอเลยเว้นจังปีเลิกการปิดท้ายติดดับคลายการกระดาองการสมบูรณ์ผิดการเงี้ยสถิมนุบานเจ้งสิได้ทลายการท้าการจับครูนอยู่ประชุนกรงรายาหนึ่งอยู่ประชุนสูงเนี่ยปอนนี้กุชิการรำลบสถิบันเจงมาแตะสิได้ทลายการดอได้บรรทอท้าไปตามกูการสกอสในปีสถิมนุกุศกรรมมาเพียบระบบปวดกวาดมันเข้าชบับเอาไว้ตีโดยเช่นในการจับประกันระบบในยาทอดคือมันซ้ำตุ่มน้องตัวแต่ซะเนื่องจากการรำลบทั้งตัวสถิบันเจงมาแตะองการสมบูรณ์อภิษการเปียสติมนุษย์นาสมัยดังเลนอยู่บนชนกรงระยะในโลกสูงเนี่ยป้อนจีบันต้วนและอัดแหลกขันเนื่องนาสมรรถปิบาลกรบสติบรรจัยมัดเตะเนื่องสติจูบจุ้มและมีใจน้องรถท่าทอมนุนจานิคยมโสชีวีอาซีสไรพิรัตนีวอชิงตันบาลูนันเองจิตเมตรัยจุมเวงกาจับจองอยู่บนชนได้กรอนตายบังฮายซาแปะปอนชิมวยหนึ่งกาเป็นจัดลูกบัดแกมเลยนี่ขณะปะสังครุจิตเก้าตัวอย่างดัจหังกาจุมปูระบบกรองพนมเปิงแต่บานจับครูนอยู่บนชนปีเนี่ยแปะปอนหนึ่งกาบันเจนมาเตหนึ่งกาสำแดงกาดังกลนจุมปูลูกบัดแกมเลยนู่ขณะปะนี้ก็บานเก้าตัวจุมปูตึงเวรีแรงระบาดยาท้อมันเอากรมองกาสังคมซีเวลหนึ่งประชิบรอดดักกรองกาหนึ่งมุกสตามัด
ហើយស្តុបបូកូនៅក្នុងថ្ងៃខួប3ឆ្នាំនៃគិតកម្មលើលុបរិទ្ធកម្មលៃនោះដែរបាទលោកហេរ៉ាសម័យមានសេចក្តីរាយការណ៍ជំនាញព័ត៌មាននេះ គណៈបកសង្គ្រោះជាតិទៀមទីឲ្យរបបលោកហ៊ុនសែនដោះលែងយុវជនគង់រាយ៉ាត់និងសួងនិពន្ធជាបន្ទាន់និងដោយអលក្ខណ្ឌពីព្រោះពួកគេមិនបានប្រព្រឹត្តបទល្មើសអ្វីឡើយគណៈបកនេះបានបញ្ជាក់នៅក្នុងសេចក្តីថ្លែងការណ៍នៅថ្ងៃទី11កក្កដាថាទង្វើរបស់អាជ្ញាធរទៅលើយុវជនទាំងពីររូបនិងទៅលើអង្គការសង្គមស៊ីវិលនោះសបញ្ជាក់ឲ្យឃើញថាមេដឹកនាំរបបក្រុងភ្នំពេញលោកហ៊ុនសែនបានធ្វើពុតជាមានចិត្តសប្បុរសផ្ដ
ដែលបានបង្កើតការប្រឆាំងនឹងរបបខ្លួននិងបពួកចំពោះឃាតកម្មដ៏កក្រើកមួយនេះគណៈបពប្រឆាំងបានអំពាវនាវឲ្យរបបលោកហ៊ុនសែនបញ្ឈប់ការប្រព្រឹត្តកងកម្លាំងដើម្បីរារាំងបង្ក្រាបនិងការចាប់ចងក្រុមអង្គការសង្គមស៊ីវិលនិងប្រជាពលរដ្ឋអ្នកស្រឡាញ់គាំទ្រលោកបណ្ឌិតកែមលីដែលគ្រាន់តែសម្ដែងមតិការនឹករលឹកនិងការគោរពចំពោះវីរភាពនិងវិញ្ញាណក្ខន្ធរបស់លោកបណ្ឌិតកែមលីក្នុងរូបភាពបែបនេះតទៅទៀត ចំនួនមកវិញរបបនេះត្រូវសើបអង្កេតដោយឯករាជ្យនិងវេកមកចាប់ឃាតករពិតដែលនៅពីក្រោយខ្នងឃាតកម្មនេះយកទៅផ្ដន្ទាទោសតាមច្បាប់ទោះជាយ៉ាងណាអ្នកនាំពាក្យក្រសួងយុតិធធម៌លោកចិនម៉ាលីនថ្លែងថាគណៈបកសង្គ្រោះជាតិគួរតែទុករឿងនេះឲ្យតុលាការជាអ្នកដោះស្រាយពីព្រោះសមត្ថកិច្ចពិនិត្យឃើញមានបទល្មើសទើបឃាត់ខ្លួនយុវជនទាំងពីររូបនេះលោកបន្តថាប្រសិនបើចង់ជួយដល់អ្នកទាំងពីរមែនគណៈបកនេះគួរតែផ្ដល់ជំនួយផ
ឃាតកម្មលោកបណ្ឌិតកែមលៃនេះកំពុងស្ថិតនៅក្នុងដៃតុលាការនៅឡើយមិនទាន់បិទបញ្ចប់នោះទេតកោស្ថាប័នតុលាការនឹងធ្វើការប្រសិនបើគេរកឃើញថាមិនមានបទល្មើសកើតឡើងទេមិនមានធៀបសំនៃបទល្មើសទេគេនឹងដោះលែងមកវិញហើយហើយប្រសិនបើគេរកឃើញថាមានបទល្មើសដំណើរការទៅទីអតីតបាសកូជានឹងគួរតែជួយគ្នាតាមរយៈការផ្តល់ជំនួយផ្នែកច្បាប់ចូលរួមដំណើរការទៅទីដើម្បីការពារយុវជនដែលជាសកម្មជនរបស់ខ្លួនជាការប្រសើរជាងសកម្មជនសង្គមលោកកុងរាយាត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនមួយថ្ងៃមុនថ្ងៃខួបគម្រប់3ឆ្នាំលោកបណ្ឌិតកែមលីបន្ទាប់ពីលោកបានប្រកាសលក់អាយុដែលមានរូបលោកបណ្ឌិតកែមលីនិងប្រសាសន៍របស់លោកថាបើអ្នកមិនធ្វើអ្វីសោះក៏គង់នឹងរងគ្រោះដែរគ្រាន់តែមិនទាន់ដល់វេនអ្នកប៉ុណ្ណោះចំណែកសកម្មជនមួយរូបទៀតគឺលោកសួងអ្នកពាន់ត្រូវបានអាជ្ញាធរចាប់ខ្លួននៅពេលដែលលោកទៅដាក់កម្រងផ្កាគោរពវិញ្ញាណក្ខន្ធលោកបណ្ឌិតកែមលីនៅទីតាំងស្ថាប័នកាល់តិចស្តុបបូកូដោយរងការចោទប្រកាន់ថាបានចែកខិត្តប័ណ្ណញុះញង់ពាក់ព័ន្ធនឹងឃាតកម្មលោកបណ្ឌិតកែមលីតុលាការនៅថ្ងៃទី11កក្កដានេះបានចោទប្រកាន់យុវជនកុងរាយាពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាអាតហើយយុវជនសួងនិពន្ធក៏ទំនងជាត្រូវបានចោទប្រកាន់ពីបទញុះញង់ដូចគ្នានេះដែរក្រុមអង្គការសង្គមស៊ីវិលបានចាត់ទុកចំណាត់ការលើសកម្មជនទាំងពីររូបនេះថាជាការរំលោភសិទ្ធិមនុស្សនិងជាការបំបិទសិទ្ធិសេរីភាពបញ្ចេញមតិរបស់ពលរដ្ឋពួកគេស្នើសុំឲ្យរបបលោកហ៊ុនសែនគោរពសិទ្ធិបញ្ចេញមតិរបស់ប្រជាពលរដ្ឋដែលធានាដោយច្បាប់និងជាពិសេសដោះលែងយុវជនទាំងពីររូបឲ្យមានសេរីភាពវិញខ្ញុំបាទហេងរស្មីអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកអ្នកស្ដាប់ជាទីមេត្រីតំណាងរដ្ឋាភិបាលសហរដ្ឋអាមេរិកប្រចាំនៅកម្ពុជាឯណោះរំលឹកជាថ្មីទៀតអំពីភាពអយុត្តិធម៌នៅក្នុងសំណុំរឿងឃាតកម្មលើលោកបណ្ឌិតកែមលីហើយក៏បានស្នើឲ្យមានការរកយុត្តិធម៌ពិតប្រាកដជូនដល់ជនរងគ្រោះក្រសួងយុត្តិធម៌ថាតុលាការបានបិទបញ្ចប់សំណុំរឿងទី1ហើយនិងកំពុងចាត់ការសំណុំរឿងទី2បន្តទៅទៀតលោកវ៉ែនសមេតមានសេចក្តីរាយការណ៍ជុំវិញព័ត៌មាននេះស្ថានទូតអាមេរិកនៅភ្នំពេញអំពាវនាវសារជាថ្មីម្ដងទៀតដល់រដ្ឋាភិបាលកម្ពុជាឲ្យបើកការស៊ើបអង្កេតឲ្យបានពេញលេញប្រកបដោយតម្លាភាពនិងគួរឲ្យទុកចិត្តបានចំពោះករណីឃាតកម្មលើបណ្ឌិតកែមលីស្ថានទូតបានចាត់ទុកករណីឃាតកម្មនេះថាជាការសម្លាប់ដ៏កំសាកនិងមិនសមហេតុផលស្ថានទូតដដែលបានសម្ដែងសមណតុកដល់គ្រួសារបណ្ឌិតកែមលីដែលកំពុងទន្ទឹងរង់ចាំយុត្តិធម៌នឹងការទទួលខុសត្រូវដ៏ពេញលេញរបស់អាជ្ញាធរស្ថានទូតអាមេរិកលើកឡើងបែបនេះនៅលើ Facebook ផ្លូវការរបស់ខ្លួននៅរសៀលថ្ងៃទី11កក្កដាស្របពេលនៃការប្រ rup ខួប3ឆ្នាំនៃឃាតកម្មបណ្ឌិតកែមលីស្ថានទូតអាមេរិកក៏បានភ្ជាប់មកជាមួយនៅសេចក្តីថ្លែងការណ៍រួមរបស់ក្រុមអង្គការសង្គមស៊ីវិលជាតិនិងអន្តរជាតិដែលទាមទារឲ្យមានការបង្កើតគណៈកម្មការស៊ើបអង្កេតដោយឯករាជ្យលើសំណុំរឿងនេះផងដែរទោះជាយ៉ាងណាអ្នកនាំពាក្យក្រសួងយុតិធម៌លោកចិនម៉ាលីនអះអាងថាការស៊ើបអង្កេតករណីនេះបានធ្វើឡើងដោយពេញលេញហើយដូច្នេះมันមានការបង្កើតគណៈកម្មការស៊ើបអង្កេតបន្ថែមទៀតនោះទេលោកបន្តថាតុលាការកម្ពុជាកំពុងដំណើរការរឿងក្តីនេះដើម្បីរកយុត្តិធម៌ឲ្យជនរងគ្រោះដូច្នេះបើសហរដ្ឋអាមេរិកឬភាគីពាក់ព័ន្ធដទៃទៀតមានភស្តុតាងអ្វីបន្ថែម
ដែលអាចជួយដល់ការបំបែករឿងក្តីនេះបានគឺគួរតែផ្ដល់ឲ្យតុលាការកម្ពុជា ដំណើរការនៃការសម្ពាធគឺប្រតិទិនតាមនីតិវិធីនិងបញ្ញត្តិច្បាប់ជាធរមានរបស់កម្ពុជាដែលជារដ្ឋធិបតីអញ្ចឹងគូភាគីពាក់ព័ន្ធទាំងអស់រួមទាំងសារ៉ាមរិចមិនបាច់ចេះស្ដីថ្លែងការទេបើសិនបើមានមូលដ្ឋានភស្តុតាងសក្ខីកម្មណាថ្មីច្បាស់លាស់ដែលរឹងមាំហើយឈានទៅការបំបែកសំណុំរឿងសូមធ្វើការសហការនិងផ្ដល់មកជូនរដ្ឋាភិបាលដើម្បីធ្វើការសម្ពាធនិងបំបែកសំណុំរឿងនេះសំណុំរឿងឃាតកម្មបណ្ឌិតកែមលីត្រូវបានត
nâng tì pí, bắt đầu lời ca sơ bằng kết rộng nẹ bẹp bón, nâng nẹ nơi bị cơ hội khăn ông bộ cổ này. Xâm nông rừng tì muối bàn bật bình chọc hỏi ca phì trông khai ủ sắp hiếc còn lòng tử. Bần tò pí tò la ca cầm phúl, xâm rách áo ướt áng, cho bồn thân nì kì ọ mùa chì vứt, đòi khmiên ca bần thu bần thòi tốt, pí bót khi tì cam cực tục chì muốn, nâng cán cáp bà vốt đòi khmiên ca nà nhạt. Trong này xâm nông rừng tì pí vĩnh, hạ đô chì khmiên ca vì vọt chươn lươn từ một lời. Pí bố tò la ca cọng phân ông pinh màn bán có hai chôn nà mà nét, một xạ xúa, rồi có chạp bán chôn song say nạp xe anh tiết một cặp tổ lời. Tu chìa giang nà giả công chiết nâng ăn trả chiết, mình tự tùa dọc là tập hồ này ca sơ bằng kết, nâng ca chùm nôm chùm rèh này lời. Đói xa tò la ca hạ khmiên chăn tẹp bất ra cọp, khăn ông ca bỏng bái rừng cơ đầy nì. Chìa bì xế, tò la ca cực chôn thân nạ này ra bọc cọng phân ông pinh, bán xâm ra chìa rừng ní, khăn ông ra biếp tè mùi, cư cặp tốt chụp xâm lạp tè mình này đói phải ách sân tiền sông lưu chùm lái xa rạp hiệp rạp bộ cổ lý, mân miên ca phát tiên phát tốt nâng bình chạy bằng thai em bì xạ xây nà mà nẹ lời. Phát thiên phát này sức mà nụ này xa mà côm ạt hốc lục ni sục khá, cất xâm qua tha xa thiệt là nạ chôn miên mần tơ sang xây càng tài khăn lưu rừng ni. Bị bước đầm ná ca rọc dưa đề thóa, khoác đầm lạp hiếp, hay ở nhà thóa, bài chỉ khom prăng bật mót nẹ lực láng bì bánh hà ni tử vinh. Đôi chân này lúc tha miên tài ca bằng cách cả nạ ca đại miền ca châu rùm bì nẹ chùm niên chiết nâng ngọn trả chiết tì. Tớp ách liêng chùm rẻ ca sáng sáy, nâng ca rích con tiền lai tới lưu rọt tháp bì bà bàn. Tớ đặc tiên thì dây tạp bò trong bánh hà rực táp, chạp đào miền bánh hà rực bật kì. Nhưng khi sáng sáy ở cái thả hai là chi ai nhìn chuộp nhạc con tớ nâng môn trầy thông rực gò nhạc nà nơi bì cao chân ngon này rừng ngay bàn. Miền ca rực bật tới đó là ca thư sẽ cầm kiếp ca bật chân tệ là bỏ mà hà chôn chẳng. Thì nha, anh ấy vừa thưa áo chi rực tới miền ca sáng sáy. Chẳng tam chạc sáng sáy đối tiên sân องค์การสังคมสิเวลเจียดหนึ่งอันตรายเจียดจำนวนมาภัยบนสถาบันบานปีนัดเคยทารยะเปิลใบชนะหมกนี้สำนอมเรื่องดอร์ซาบมวยนี้เมียนกาเซบังเกตไอบานหมอดจัดหนึ่งกรัมเตยนูลายปีโปรเมียนกันนักการมาเซบังเกตไอไอกรีดหนึ่งมันลมเอียงองค์การเตียงนี้บัญชีทารบบกรองพนมปิงเตยตายบังการกันนักการมาเซบังเกตไอไอกรีดอันลมเอียงหนึ่งเมียนประสิทธิภาพจำปูเรื่องกระไดคิดกรรมนี้ ดังไม่ใช่สลบแต่นังบอดตะทานอันตรายเจ็ดได้การปุจิตตัวสกอลขยมบาดแหวนโซเมตอาซีสไรปีรัฐนิวอสินตันบาลลูเนสลับเจตเมตรัยแพรยีระบาดลบดัดแกมไลคือเนสไรบูรัจนาบานทลายซาปีประเทศออสเตรเลียทลายอำนาจคนอย่างจิโรจิโรดอลประจิปรอดขมายแต่งอ้อได้บานเตยโจรวมปีที่บอลเนอไอลมเนอทานระบาดมัดได้ขมีระบาดเนสไรหรือมาได้บังการระบาดลบดัดแกมไลเนอไอแค่ ไฮนัสไรก็บานเชื่อการนิสนาอาญาทอกรงพนมปิ้งดอเลยอยู่ประจุนแต่งปีรูปได้อาญาทอบานจับปรุนัสไรบานเลือกลางทานนี่คือจิกาเคาะจัดมวยได้อาญาทอทัวร์โดยชนะจมพัวอยู่ประจุนได้สลายหนึ่งกรุบลูบดัดการเลยลุนนี้หนึ่งบานสดับบอดสัมเพียลุมอัดแต่ตองจมวยหนึ่งเรื่องนี้จมวยหนึ่งนัสไรบูรจนะในโครงการสายระบายยืนขยมในคราวการสายปอดมีประจันทางไงเนเปิลบันไตเตียนนี่ บอลลูนเนียนเจตีเมตรัยครัวซาหรือบอลลูบดัดแกมไลไอดังทานเนี่ยโจรวมปิธีบอลกลุ่มรบใบชนำเนอไอจัดได้หรือบอลลูบดัดแกมไลเมียนจุ่มนวลจรานเชียงชนำมุนหนึ่งมันรองการรมคานปีอาญาทอนุไลเนี่ยโจรวมบอลปรับทาตุกรรมปิธีบอลชนำนี้เหมือนเซอร์บานประกาศจะเอาละรักแต่เนี่ยได้เมียนแพะกระไดเพียบหนึ่งกรุบสไลน์ลูบดัดแกมไลเนยแต่เชลิดแต่โจรวมบอลบานอย่างชรานลูกทอนทาโรเมียนสกเดริกาจุ่มวิญปอดเมียนนี่ บองไซรูปบอลมันดักแกมไลน์นะใส่แกมทวีปรับทากรรมวิธีบอลในเจได้มันดักแกมไลน์คุกใบชนามนี้ปารุปีทั้งไงคือทั้งไงตีดับนังตีดับมวยกะกระดากรรมวิธีบอลมันมันจบนังมองเชียงดับเพิ่งแล้วทั้งไงตีดับมวยกะกระดานี้เราเนี่ยมันประสังปรำปีอองบันบักของกรรมวิธีบอล
นักสายแกมทวีมันต่อท่าการวิธีกลุ่มรบคุมในชนามนี้ครัวซาบานเจอเรือยกนมเหมือนจกสำหรับตัวเพียวเนี่ยโจรวงการวิธีบอลเมียนจราอันเจียงกาคู่ปีชนามเนี่ยบกโจรวงบอลบานเจียงโจบันดาขณีโดยการปีบอลคู่ชนามละมุนได้ขนองนุเมียนจ่าตรงปฏิจาเนี่ยนโยบายส่งกลุ่มสีเวิร์ลนั่งประเจี๊ยบโบราณตูเตอร์สำหรับปัจจัยบอลเวงชั้นนำดีเมียนกรุบกร้อนสำหรับตูตัดไทยนงบรรจกหนึ่งซอลบรรติกบรรทุกสำหรับตกจูนมาได้ลงบันดาแกมไลเตอร์วัดรอไงสลตูตัดเขาโดยชาเรียนมันสายง่ายเอมันคว้าเต้มันคว้าเต้ยังเลยตอนไหนผ่านทางมือแต่ยังอองโอนยังไม่มาให้มันคว้าตอนนั้นแต่บางปัจจัยบอกละบ่อยยังเลยอัดไอเต้ยังไอซองเต้หรือทำยังโคตรยังอัดหนุนโลกจากอังเต้เขาบอมหายนั่งอัดเมียนเลยไอตกเธอแกะใบกาตัวโตเลยละได้ไปเสียบนดำไปเมื่อไหร่นั่งเราตกเอเย่ทอดตัดตกบนไหนตอนไหนอย่างนั้นนะมันเงินอายตกเธอจะได้กาเป้ครัวซาร์บอกบันดาการได้ในสกมนาทบ้านเรียบจอมไปที่บนกลมรูปคบใบชั่นนำในตีตังตมกอสำหรับบอลโลกคือธนภูมิอองตะกบคมเลียโบสกตรามเกาะแค่ตะแก้วปอนเพราะบันดาการได้หลบการประเทศเลือกลางท่าการเรียบจอมบอลคบใบชั่นนำจุดบันดาการได้กราปิกาอุตุบนกุศลและลูกมันดัดตามตุ่มเลี้ยมตุ่มลบประพุทธศาสนาพิธีบอลนี่จิตการบังหันกระไดนักรุ่นเล็กนั่งการกรุบสรอลังลูกมันดัดการไหลได้ตึมเติมขณีนี้ลูกกบาลนำเปลี่ยนเนื้อดอสอบราจุนเอาช่วยโจปัจจัยสำหรับก่อสร้างจะได้มันต่อเตียนจะได้นำก่อสอบลูกมันดัดการเลยบานป่าระยะปีชนามฮาลีโดยซาแต่ควักขัดทวิกาบนตัวปีสังสังรุ่ยบานใส่สเปรย์กรมองค์การสังคมซีเวิร์ลบันดอกครูนเจนปีกณะกรรมการก่อสร้างจะได้ให้ทุกอกรมครัวซาเวงบรรทบปีโอนปรองระบบโลกมันดักแกมเลยคือโลกแกมประติสัตการปีปีชนามนบ้านตัวเตยยกเลยระบบโลกคุณแซนเมดักนอมระบบกองพนมเป่งจำนวนประมาณดอลลาร์อเมริกช่วยอุปถัมภ์ก่อสร้างจะได้ช่วยมันดักแกมเลยตามกรมโรงจะได้ลูกมันดักแกมเลยตราการประจำนวนดับประมาณดอลลาร์สำหรับสร้างซองโลกแกมประติสัตปรับท่าปัจจบอลในความลอยดับเมินดอลลาร์เตียนตัวใบยางนาเนี่ยโจรมไปที่บอลในจะได้ลูกมันดัดแกมเลยนั่นก็แค่แต่แกมมันเนี้ยคือในยุคปฏิบัติองค์การสัมปองแกนั้นในอภิษฎสังกุงกรรมไปเจอลูกซอนเจย์สังเกตเคยท่าไปที่บอลในแค่แต่แกวหักมันบานประกาศเจียวลาดเตะแต่อย่างนาเนี่ยดำเนินแพร่กระไดกรุบสลายลูกมันดัดแกมเลยนั่นแต่โจรมนั่งบันดาคะแนนจริงโจอัดนัดยังเจอท่าบอลสั้นยิมเมียนการเรียบจำประกาศประกาศลงทะเลแจกโจรมตุ่มเลี้ยงที่อาจราอันจึงเลี้ยงแจกโจรมได้เหมือนบางคราวนี่มันเมียนในทางเกิดยุ่งเรื่องการสลายลงนักการเมืองนักเรียนการฟังช่วยติดว่าตาตุ่มเลี้ยงแต่สำหรับตัวตุ่มเลี้ยงแต่เลยนี่เป็นหน้าตัวผมเลยก็ได้ให้กับตัวตุ่มเกี่ยวไว้แต่เพื่อมาดูต้องการทำกิจกรรมจะได้บนกลุ่มคุกใบชนะระบบลูกเหมือนการเลยในชนะนี่เพื่อล้างจานตีตั้งแต่งขนมหนังกระปรตีผู้รถขมายในกรุ๊ปตุ้ยตีได้กรุ๊ปสรันลูกมันดัดแกมเลยบ้านจึงมุกเพื่อบนตามแบบศาสนาอุตุกสอจูนมันดัดแกมเลยเตียงกล้องสถานเพียบหามควอดนังครอมเมื่อปีอัญญาโทขยมทอนทาโรอาซีสไรปิรอตินีวอชิงตันบาลูนัสดับชิติเมตรัยจมวิญวิบัตินโยบายในกัมพูชีได้เหมือนตอนเมียนดัมนอสไรน์ในหลายกันแนวปะสังครูจีดในคราวประเทศกรุงเพื่อปฏิกรรมซาจิตไม่อ่อยดัลเลยโลกรรมสคาในสัปดาห์กลอยประเทศกันแนวปะสังครูจีดประจำสารดัมริลูกองรถที่ปราบอาซีสไรในท้ายที่ดับมวยแข่งกันดานี้ท่าประเทศปลดขมายในปฏิกรรมดานในสารดัมริประมาณเชียงใบรอยเนี้ยในท้ายปฏิดับปรำปีแข่งกันดานสัปดาห์กลอยนี้กรงหนึ่งดักนอมทเวมาห้าปฏิกรรมซาจิตไม่มาดองตีดในไอวิมินรัฐปิบาลสารดัมเรตในรัฐนีวอชิงตันดับใบเตรียมตีไอระบอบกรงพนมเปญดอลเลยโลกรรมสคาประเทศกันดาปสังครูจีดดับใบไอโลกเมียนสัจโจรวมทเวนโยบายหลังวิ่งลูกองค์รัฐีกบาลบัญชีเตทากรมปาตะกอก็เตรียมตีไอระบอบกรงพนมเปญดอลมาวิ่งในกันดาปนโยบายคือกันดาปสังครูจีดดอลสัจทเวนโยบายดอลมันไตรจวนกับพวกกันดาปในเตียงออดได้รวมบอมรามสัจนโยบายดับใบไอปุกวาดเมียนนิติสามเตียปิ้งเล่นหลังวิ้งทำให้โจรวมกาบชนาในชนามปีปอนมาภัยใบขังมุกนี่จังเกี่ยวกับยุทธเตียนยืนคนเกี่ยวกับใบแดงบอลคนแฟนมันยกปีไปเจี๊ยบรอดทำไมโผล่ที่เจี๊ยบตายโผล่นักมาสกุจิตมาวิ้งโผล่หลบเทียนกันราคามีเงินใส่ที่ดังนั้นว่ามาสกุจิตปิ้งเล่นโดยดาวใบขมิ้นหลักฮันบาลูองรัฐีกอบบานบัญเจบันทามเตียทานเนี่ยความตัวกันนะปาสังครูจีดในกลายประเทศก็เตี้ยนตีเอาสพีอเมริกอย่างปีถนะคือรัฐสพีหนึ่งประสพีปนเลื่อนกาอนุมัติฉบับ
ដែលបានស្នើឡើងដោយសមាជិកសភានិងសមាជិកប្រសិទ្ធភាពតកតងជាមួយនឹងការដាក់ទណ្ឌកម្មទៅដល់មន្ត្រីរបបលោកហ៊ុនសែននិងរបបលោកហ៊ុនសែនឲ្យបានឆាប់តាមដែលអាចធ្វើទៅបានដើម្បីស្ដារសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យឡើងវិញហើយដោយសារតែរបបនេះបានរំលោភសិទ្ធិមនុស្សបំផ្លាញប្រជាធិបតេយ្យយ៉ាងធ្ងន់ធ្ងរក្នុងរយៈពេល2ឆ្នាំចុងក្រោយនេះ ប្រសិទ្ធភាពឯកបៈនៃរបបក្រុងភ្នំពេញឯណោះប្រសិទ្ធភាពឯកបៈនេះក៏បានសម្រេចអនុម័តឯកឆានហើយទៅលើសេចក្តីព្រៀងច្បាប់ចំនួន3ដើម្បីបើកផ្លូវឲ្យក្រុមហ៊ុនចំនួន3សាងសង់ទំនប់វារីអគ្គិសនីនិងថាមពលអគ្គិសនីដើរដោយថាមពលព្រះអាទិត្យបន្ថែមទៀតការអនុម័តក្រោយមានសម្លេងតែពីគណៈកម្មាធិការដោយសារតែគ្មានវត្តមានគណៈបកប្រឆាំងនៅក្នុងសភានោះគឺដើម្បីឆ្លើយតបទៅនឹងកំណើនតម្រូវការអគ្គិសនី សកម្មជនការពារបរិស្ថានជនជាតិអេស្ប៉ាញលោកអាលិចហាន់ដ្រូហ្គុនសាឡេសដេវីតសិនយល់ថាការអនុម័តឲ្យមានការវិនិយោគវារីអគ្គិសនីថ្មីទៀតនេះអាចជាការបើកដៃឲ្យក្រុមហ៊ុនកាត់ព្រៃឈើនៅខេត្តពោធិ៍សាត់ដោយស្របច្បាប់ក្រោមហេតុផលថាកាត់ឈើដើម្បីស្ដារបាតអាងពីព្រោះតំបន់នោះស្ថិតនៅបណ្ដោយជួរភ្នំក្រវាញសកម្មជនការពារបរិស្ថានរូបនេះទាមទារឲ្យមានរដំរបបក្រុងភ្នំពេញលោកហ៊ុនសែនបង្ហាញប្រាប់ប្រជាពលរដ្ឋឲ្
ដើម្បីជាដំណោះស្រាយទៅលើកង្វះខាតនៅភ្លើងនៅស្រុកខ្មែរអានឹងជារឿងដែលយើងថាអាចនឹងមិនឡយប្រមាណនេះដោយសារខែ៣ខែ៤ដល់ពេលដែលត្រូវការភ្លើងត្រូវការអគ្គិសនីជាងគេទំនប់អគ្គិសនីមួយនេះមួយអត់សមមានភ្លៀងដូចយើងឃើញប្រហែលខែមុនហ្នឹងវាដាច់ភ្លើងរហូតហ្នឹងអញ្ចឹងបើសិនជាចង់ដោះស្រាយទៅលើបញ្ហាកុំឲ្យដាច់ភ្លើងតទៅមុខទៀតមិនគួរតែសាងសង់ពលអគ្គិសនីតទៀតទេគួរតែពង្រីកនិងពង្រឹងវិស័យ ថាមពលនឹងអ្នកដែលពាក់ព័ន្ធដតៃទៀតបានប្រមាណថាការសាងសង់ទំនប់វារីអគ្គិសនីច្រើនបន្ថែមទៀតមិនមែនជាដំណោះស្រាយសមស្របឆ្លើយតបទៅនឹងវិបត្តិខ្វះអគ្គិសនីប្រើប្រាស់ឬក៏ដាច់ភ្លើងនៅក្នុងរដូវប្រាំងនិងជាយូរអង្វែងនោះទេពួកគេយល់ស្របគ្នាថាជំរឿនល្អបំផុតតែមួយគត់ដែលអាចរួមចំណាយ ដល់អាចរៀបភាពវិស័យសន្តិសុខធម្មពលអគ្គិសនីនៅកម្ពុជានោះគឺការទាញយកប្រភពពីធម្មពលព្រះអាទិត្យនិងធម្មពលអាចបំផ្លាញបានដតៃទៀតដែលមិនមែនជាវេរីអគ្គិសនីបាទលោកនាងជាទីមេត្រីព័ត៌មានដាច់ដោយឡែកមួយផ្សេងទៀតតកតងជាមួយនឹងជំងឺប៉េះជ្រូកអាហ្វ្រិចរបបក្រុងភ្នំពេញមានគោលនយោបាយជួយកសិករចិញ្ចឹមជ្រូកជាលក្ខណៈគ្រួសារស្របពេលដែលជំងឺជ្រូកប៉េះ ប៉េះជ្រូកអាហ្វ្រិចកំពុងតែរៀលដាលនៅក្នុងខេត្តចំនួន៤នៃប្រទេសកម្ពុជាយើងអ្នកនាំពាក្យនៃរបបក្រុងភ្នំពេញលោកផៃស៊ីផានថ្លែងថាកម្ពុជាគ្មានច្បាប់ឯណាកំណត់អំពីការផ្ដល់សំណងដល់ពលរដ្ឋចិញ្ចឹមជ្រូកដែលរងផលប៉ះពាល់ដោយសារតែជំងឺប៉េះជ្រូកអាហ្វ្រិចនោះទេលោកបានបញ្ជាក់ទៀតថាការចិញ្ចឹមជ្រូកជាលក្ខណៈគ្រួសារគឺជាការទទួលខុសត្រូវរបស់ប្រជាពលរដ្ឋដោយខ្លួនឯងព្រោះកម្ពុជាជាប្រទេ
ในการติดดับมวยคายกากระดาษในไอทีสไลกาคณะรัฐมนตรี สำนักการนี้ยืนอัตตอนเรียนกลมรุ้งโครงการช่วยเชิดใจอมเล็กในการบังคับระบบเนี่ยจนเจริญมันคือสามปีตอนใต้เชิดมันเม็ดมาสิกระดิ่งคาดัดนัดยืนมันฟื้นเตะอันนั้นในขนมการสำหรับจัดเย็นโยบายตัวเองถ้าเชิดมันดังที่การสำหรับจัดเย็นโยบายตอนใต้ตามฉบับยืนอัตเมียนในการโครงการยืนอัตเมียนไปช่วยรุมเล็กที่ขนมการโคตรขาดไปเตะเฮ้ยเชิดยืนสุดท้ายจบโดยรอดยืนกระตับประเทศมุ่งชายต่อจมรอดเอาจมติดสัตว์ในมีจมือน้องอันนั้นตะบัดกวาดบานเชิญรุ่นใน มันเอาเชื้อคลองจมูกเนี่ยบอกไปติดบาดอาซิสไรพีเยี่ยมสมกาบ่มพลื้อหนึ่งชายต่อปีประเทศสมาคมเนี่ยจึงจำสัตว์กรรมปุจิลกสุนเปิ้ลตามประปอนตุลทรัพย์ชรานดองได้โดยหาโจลแต่ขมิ้นเนี่ยตะตัวตัวจียังนี้ก็ได้ระบบกรมพนมเปญเนี่ยแต่จมรุ่งเลือกตักจัดดอกกาศิกอจึงจำจุกจิลักษณะครูซาเอาบรรทออสหการจมวยหนึ่งมันไตรจมเนียนกาศิกรรมเนี่ยตามสหกรมระบบล้วนดับใบก้าปีประโยชน์ระบบจึงจำจุกกล่าวปีนี้ลูกภัยสิพันก็อัมพีวเนียวดาวปุจ
ប្រសិនបើឃើញមានករណីនាំជ្រូកចូលពីប្រទេសជិតខាងជាពិសេសពីប្រទេសវៀតណាមគិតមកដល់ពេលនេះអាជ្ញាធរបានសម្លាប់សត្វជ្រូកអស់ជិត800ក្បាលហើយមានជ្រូកជាង1000ក្បាលទៀតងាប់ដោយសារតែការជំងឺប៉េះជ្រូកអាហ្វ្រិកស្របពេលដែលតម្លៃសត្វជ្រូក1ក្បាលលក់បានជាង200ដុល្លារជំងឺប៉េះជ្រូកអាហ្វ្រិកនេះកំពុងកើតឡើងនៅក្នុងខេត្តរតនគិរីស្វាយរៀងតាកែវនិងត្បូងឃ្មុំ បានលោកនាងជាទីមេត្រីលោកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនលោកខ្ញុំបាទមុនរ៉េតពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកសូមអញ្ជើញលោកនាងរងចាំស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តនាពេលបន្តិចទៀតនេះ បានលោកនាងជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានបទសម្ភាសន៍និងសេចក្តីរាយការណ៍ស្ដីអំពីភារកិច្ចលោកបដិបត្តិកែមលីថ្លែងសារថ្លែងអំណរគុណប្រជាពលរដ្ឋខ្មែរដែលបានប្រព្រឹត្តបុណ្យ3ឆ្នាំនៃការស្លាប់ស្វាមីរបស់អ្នកស្រីបញ្ហានយោបាយនិងសង្គមកើតពិតដោយអ្វីដែលលោកបដិបត្តិបានព្យាករទុកមែនហើយចុងក្រោយគឺជាព័ត៌មានបញ្ចប់បាទសូមអញ្ជើញលោកនាងស្ដាប់កម្មវិធីផ្សាយរបស់យើងខ្ញុំជាបន
บอสซอมเพียบาลูนสับจิตติเมตรัยแพรเยียลูกบันดิตแกมไลคือนสไรบูรจันนาได้กงปงแต่รุ่นในประเทศออสเตรเลียทลายอมนอกคนอย่างเชื่อเชื่อดาวประเชียประวัติเนี่ยกรุบสลายลูกบันดิตแกมไลได้บ้านทเวปิธิบนกรุบใบชนำอตุดาวดวงวิญญาณคันสวามไม่ระบอกเนสไรในปัจจัยในสไลก็บาบางแห่งการเคาะจัดไปได้เคยอนาทนันตลาการกรงพรมเป็นจับครัวหนึ่งจ้าประการอยู่ปัจจุบันปีเนี่ยได้โจรวมในขนมปิธีบ่อนนี่ในสไลบูรจนาสนาเตอร์อนาทรบอบกรงนี้เอาดัลแลนอยู่ปัจจุบันแต่งปีรูปหน่วยเมียนสไลเพียบหลังเว้งได้ในสไลโยธาปุเกขเมียนบานประพฤติกรรมห่ออาไวนุตีบาดับใบจีบจุบาสมันเจริญเนียงสับบัดสัมพีระเวียงลูกจนจันบดชิมวยในสไลบูรจนาจุมีเรื่องนี้โดยต่อเติมบาดอโลบาดชิบาดสมจีบสู้ในสไลบูรจนาบาดจากจุดเด็ดส่วนลบบาดโดยในสไลบานชีพให้การปีมาสเซมิงคือปิดไงติดดับคากากระดานนี่เนี่ยได้กรุบสลายสวามัยระบาดเนี่ยสไลบานนอมคณีเพื่อปิธีบนคูบกลมรบใบชน้ำในมรณะพีประบาดโลกบันเดตแกมเลยตาเนี่ยสไลมีนปีไปเอาไว้ดำใบทลายจากการปลูกกวาดเตบัดจ้าออกคนจานสำหรับย่อมน้องกาได้ปฏิบัติปฏิบัติบานกรุบปิธีบรมหลักคูบใบชน้ำจูนสวามัยนิ่งย่อมนะดูท่านนิ่งย่อมเราก็ไว้หมกเปรียบตั้งเหมือนบ้านนั่นนะป่วยเคยสันโตปิจิปรอดเยื่อก่อนโครงการกองโตรโครงการเลยจอรวมบิดรุมหลักควบนั่นคืออ้อจ้าเหมือนแตงสมัยยมแดงมันนักมันดอนแล้วนะจ้ะคือยังยมส่งตัวซาดอกจัดมาให้ออกก็ออกคนรอจอรวมจิตต่างอ้อต่างขนมต่างไกลต่างอ้อมันคลั่งเหมือนแตงเราก็ไปมาเปรียบตั้งบ้านในโครงเป็นนั่นนะบาดเจ้าชมพูเนี่ยใส่วิ่งไปตามเข็มดังทางในประเทศออสเตรเลียสหกุมขมายในตีนุ่นหะดูเชียมเหมือนตอนเรียบจำไปที่นิจิพลกาในลายเต้เจ้าตาเนี่ยใส่เมียนมาในเรียบจำไปที่นิจิและกันไอกิจุนในขนมกรุซาได้เต้บ่าจ้าการปิมซามังขยมบางเกิดการแดดกระดกนั่งดับเตียชมพูขยมบางเรียบจำใบสมล้อจูดตื้อดอกก้อนในเตียจ้าได้ขยมเหมือนบางตื้อจีตีวัดอารามไอเต้จ้าบาดเนี่ยใส่ประกอบเชื้อบานตามดานสกรรมแบบพีปีมาเซลเมงนี่เฮ้ยในปีใดปีชีพรอดเนี่ยกรุบสลายลูกบันเดตแกมเลยนอมเคลียแต่ดักกลมรอมปากกรุบวิญญาณคันลูกบันเดตแกมเลยในไอตามมาร์ตคือในไอสถานีลู่เปรียงอันตรายการติดใบสต็อปโบโกนงสมัติเกิดหนึ่งฮะโดยเชี่ยทุ่ยตุกบกเหมือนหนึ่งสำบามนะดำบงไล่เกี่ยจับมนุษย์ประมาณปีเนี่ยก็เป็นไต่บานเลยมาคละหายในปีนี้เกี่ยบานเจ้าประกันอยู่ประจุปีเนี่ยมันเนี่ยคือลูกกงระยะหนึ่งมันเนี่ยที่คือลูกซูงเนี่ยป้อนหายตลาดกาบานเจ้าประกันกงระยะปิดบอดยุ่งยุ่งเอาประพฤติบอดอกระจีอัดบาดนี่คือเชี่ยวบอดละมือปรุมตอนต้านเนี่ยใส่ยุ่งยังนาได้จมพัวกาจับครูนหนึ่งกาเจ้าประกันตรงนี้บาดจ้าสมัยนี้มันคือมีการสอบสดงไอ้ลอยปุ่นอันยาทอหมอกเฟอร์แบบเดียบนี้ใช่ไหมจ้าปีกรัวนี่คือเจียกาแต่จังหวัดทางปุ่นก็มันบานเฟอร์ไว้เขาให้กรอนแต่กระดกปีนี้ตะข้างกรอนแต่หมกจอรวมดำไปช่วยหลุมเล็กน้องกาแต่ก็บานสลับไปลอยหรือบอกตรงขนมปิ้งนี่นะ
จ่าให้กลายเหตีได้ก็บางสลับนี่ยังไตรเตอร์เฟอร์กรรมที่ประดมในขนมกลายก็ได้ก็สลับนั่งผัวไอจิตตีจ่าจิตตีกลายในก็บางสลับดาวิมังกับเพลิงบางก็ในไทยที่ดับกระดังนั่นยังไตรเตอร์ตัวหลุดในกลายในก็สลับที่เพียงนั่งไอ้มันกลัวนะถ้าหัวเวียหัวจะอ่อนสมัยจังครั้งนั้นเลยอ่ะพอแต่ ดักมันโน้ดักกำลังเติมเรียงโดยโทรสังเกตสังเกตหรือมวยก่อเติมจับจนหลับเมื่อจับเขตกอหรือมวยก่อจับกระเงียนนั่นนะเมื่อจีเรื่องมวยได้ยังหัวจับได้ก็ท่าขมายยังอย่าพอเหมือนกูนะก็ดักขมายแบบนี้กรอนแต่ปีเจี๊ยบรอดขมายเติมกระดูกยังหนักขันดอกเนี่ยได้ครวนสลังเนี่ยได้บานสลับดอกอำเภอไอ้เกตกอยัง เลี้ยงมันเนี่ยยังตายแต่เติมหลักในไงในแต่ก็สลับมึงคือในแต่หลังก็สลับกันตายมาดองเป็นได้มันเลี้ยงกาโจรวมกาเปียแต่ใบจีเลี้ยงกาแต่ห้ามควัดส่งใบแต่อายส่งใบแต่อยู่ปัจจุบันยังเปียอายเมนรูปควัดนั่นก็คลาดหลังย่อคลาดหลังย่อให้ครูนเอาให้น้องกาเลยเคยเปียอายหลังนั่นนะอันนั้นจะให้พาคลาดสมองครูไอ้นี่นะ เธอครูไอ้ให้คลาดครูไอ้นางไอ้ให้เตรียมยังสบายยังมันจะท่าครูไอ้ลูกบอลเราดวนผมบอลเราปิดกราวไอ้บอลเฟอร์หรือว่านางบอลแบบเกียร์บอลไอ้สบายยังให้ได้มาห้ามควักได้ไปเจี๊ยบวัดได้อยู่ประจนก็เตะเฟอร์กันที่ระเบียงเตะโดยจิตยามกุ้งเฟยโยกแต่กาเตะดามกุ้งเฟยให้ก็ต่อน้องเชียร์ตลอดเตะวิ่งอ้อแต่เงี้ยก็จะลาจอไอ้พ่อตายบายเจียหยาพ่อน้องมันลึกเตะหลังก็ก้นโดย ดูชาปัตเฟอร์ไอจะลาจอทวนก้อนดิมันแมนอยู่ประจนมันแมนไปเจี๊ยบรัดเฟอร์จะลาจอคือก้อนทวนก้อนตัวจีนอ่ะเฟอร์จะลาจอทางประเทศกัมพูชานะบักยมสตาร์มันจะล้อมตีในใครปีนี่คือเจ้าประกันเตอร์ระบอบกรงพนมเป็นตรองแต่มาดองทานเนื้อปีกร้อยกาสำลับลูกบดเดกแกมเลยนี่ไฮบาลเนสไรเจ้าประกันผู้กอดแบบนี้เติมหนึ่งนึงนึงเนี่ยได้โจรวม ลู่อ่าวยืดเนี่ยได้โจรวมดักกำรองปากกาไอเจ็ดดาวนั่นคือมีนอยู่ประจุนกรุงไรยามมีนอยู่ประจุนซวงเนี่ยปอนไอเจ็ดดาวนั่นเตอร์อัญญาโทจับแบบนี้ตาเนี่ยใส่มีนสมนุนโปแบบนาได้จมปูอัญญาโทหรือมวยก่อสถาบันตุลาการในระบบกรงพนมเปญบ่าจ้าดิฉันยังสนมโปเตอร์อัญญาโทวะนะเอาก็ประชาบ้านแรงอยู่ประจุนมีนอันเตอร์บิดลูกกอดโดยเฉพาะมีนโตลวด ต้องจับถึงระดับรูมือกับลูกเขื่อนเงี้ยไอ้เต้กรอนตะกอดอัมเปียวนี้ลูกอ้ายมันตะไคร้ไรเจียแหลกหนักกูสนายอ่ะนะจ้าให้มันเนี่ยเตี้ยนั่งกอดบานโจรวมเตอร์หลุมหลักเงี้ยนักขั้นเนอร์กันไรแต่กอดบานสลับกาปีไงติดดับกันกันปีกอดดับหมวยนั่งกันไรจ้าให้มันกลัวนะมาจับกอดให้กูจีนเลยเจ๊เลยจอดดับใบจับไอ้จังนะกูเจียอาเจ้าจะทอมันแต่จ้าให้ยำส้มสนาอ้อยมีการดับแรงกอดไปผิวผัว ยังตั้งให้เบียเจียอำเภอได้มันอาจจะตัวบ้านนะจ้ะบาดประตามกาบซับไซน์เนียนเนียในประเทศออสเตรเลียเกี่ยวกับตอนฟื้นปิดที่คูบใบชนำรวมเลือกดอลวิญญาณคันลูกบันเดกแกมเลยเนี่ยลายเต้ก็ปันตายเกี่ยวกับกรุงฟื้นในไทยติดดับบุญ สำหรับในรูนในที่กรงอาเดเลดไฮไงที่มาเพย์มวยกะกระดาสำหรับในรูนในที่กรงเมลเบิร์นได้ที่ได้ในไทยรูนในแต่มาดองตาในไทยมีนกาอ่อมปิวนิวแบบนาได้ดอลปูรัดขมายออสเตรเลียหนึ่งปฏิเสธเซนเตียดขนงการเรียบจำพิธีบนนี้บัดจ้าเนียงขยมส่งผมเปียบนิวดอลปีเจี๊ยบรอดได้รูนในแอปเตอร์ออสเตรเลียนี้ให้นางในประเทศเซนเตียดจิตนั้งจ้าเอากับโจรวงบางชราดอย ยังจังบรรจับปรับตือเนี่ยรายการนำนั้นในการเชียร์เนี่ยในทางในขนมระบบตรงพรมไปเนี่ยดังชาปเจี๊ยบรอดขมายมันแมนพลิกเงยเงยเนี่ยอำเภออาจจะตะคอการชี้จับได้อาจจะตะคอนั่นเองจังบรรจับแถวก็ทักขมายเธอจะเงยปลาไงขมายเงยปลาขมายเหมือนคลาส ขมายเตอร์แต่สามกีขี้เนี่ยให้ก็ยืนถือการเมียนการผลักโดในหมกจังที่ประเพณีขมายในเปิลได้เมียนฟื้นปิธีบนเตียนแบบนี้แต่งแต่เมียนกาโจลเจียทวิกาไอ้หายหายบัดตามชมดังทวิกาดาวประมูลบานปิธีบนแต่งนี้คือเนสเรย์หนึ่งคณะกรรมการบนหนึ่งจัดใจมวยจำในทุ่ม ទៅដល់អ្នកធ្វើការងារសង្គមឬយុវជនដែលបានបន្តការងារយុទ្ធនាការមួយរយរីត្រីរបស់អ្នកស្រីតើអ្នកស្រីអាចបច្ចៈបន្ថែមទីទីពីការបែងចែកនេះបាទរឿងអស់នេះយើងបានប្រជុំគ្នារួចហើយហើយថាវិការ
ការដូចថាថាវិការដែលទទួលបានពីក្នុងការចូលរួមបុណ្យរំលឹកពួកបីឆ្នាំរបស់ស្វាមីខ្ញុំហ្នឹងគឺខ្ញុំបន្តចែកជាពីរអញ្ចឹងណាយើងមួយចំណែកយើងយកទៅបន្តបេសកកម្មរបស់ស្វាមីខ្ញុំដែលគាត់កំពុងតែដូចថាគាត់បានគម្រោងរៀបចំដើរបានអីនេះអញ្ចឹងហើយយើងមិនចង់ឲ្យមានដូចថាឲ្យឈ្មោះគាត់បាត់ទៅទេចាគម្រោងរយរៀបត្រីហ្នឹងយើងមិនចង់ឲ្យគាត់ដូចថា បាក់ទៅដោយមិនមានអ្នកបន្តវិញហ្នឹងណារងថ្ងៃហ្នឹងគឺនៅតែមានអ្នកធ្វើអញ្ចឹងដូចថាយើងត្រូវតែឧបត្ថម្ភដូចថាគាត់ត្រូវការអញ្ចឹងយើងចូលរួមចំណាយនៅក្នុងការដែលឲ្យគាត់ទៅធ្វើបេសកកម្មបន្តណាថាវិការហ្នឹងចា៎ហើយខ្ញុំមិនមែនមានន័យថាខ្ញុំមិនទទួលថាវិការក្នុងបុណ្យហ្នឹងទេប៉ុន្តែគ្រាន់តែថាថាវិការយើងហ្នឹងយើងបែងចែកទៅយើងជួយទៅខាងសង្គមខ្លះអីខ្លះអញ្ចឹងហើយដូចថាខ្ញុំរងថ្ងៃនេះខ្
nhóm ai rô ban đó nè nhóm ai rô ban chẳng ai thật cái này nhóm tự bộ ban nhóm ai chạy lệ ban kia nhóm chạy lệ chẳng á bà lời nghĩa mà bà nhà hạp toàn khuôn vinh mặt đoàn ta rồi dạ bê bây năm nè kể thả bê vì lý ai phư ở rùm sai tục ban khá ta bây năm nè ai phư ở rùm sai tục ban khá tí nè sầy chá phù mẹp nhóm vinh bây năm tà lõng phát tên đi đôi đôi tầm bây ngay chẳng cư thamay thamay sạc sạc mình ta nơi bằng nè ca chi cao là bằng nhóm cư nơi chọp nâng khu các bạn nhóm chuyện này ở đài bằng phê kê lâu ra thì nhóm kê lụa hay kê lụa đang còn mình hạ kê lụa bán sửa tiền cư kê hay là biệt dương nơi biên là ca chất trả nhưng ấy chẳng dương kê mà đài bán sửa tiền chà cư dương đất đỏ với đỏ rõm mà chi chắc thân tốt này nâng vì chi chắc mình ta chẳng tới ạ mình ai ở miên là vậy mà ao đi tham học bất ao nhóm mà phê bán phêm phêm đó vì mình nghe xe mẹp nhóm á chà của ca chi chắc nó cứ về thông hành tên xe mẹp nhóm nhưng mà đại tụi tôi bán ca chi chắc là biết đi khi tăng thịt tốt mà đó nè bà chi chông rao anh ta nè phải miền bị bệnh ấy đàm bây nè dê tư can nè cửa rút xe lãnh lúc bật đất cam lấy đây tí bà chà nhóm con về miền bị khắc lạc nè không ca chung bà đò đò bà chia bà rọt dân tưởng ơ ôi quạt công khai được bị ở xa mấy nhóm quạt dễ chẳng hát thà bởi dân là tạc lai kia là tạc chi cho anh dưỡng á chẳng tôi bây giờ mặt vờ vậy sao có công để đau về nhưng mà còn là còn là dân là có thể tôi luôn cứu đáy cho nên mình toàn đau về nhưng bình nào chẳng á chẳng là vậy để dân ai phơi bật lực nông quên đi lực nông ọc cát đi lực nông chỉ vật trong cao như dân mơ mình khơi nhỉ chẳng là vậy để dân phơi bán chui dân công bán dân ở nhà dễ bán dân phơi tư ông phơi là o mình sạp sâu nè tôi bây giờ bắt băng chỉ vất tôi bây giờ từ chia tập biệt mạch của dân à tôi tha dân với sắp chất lệnh hai dân bán kết cụ bị sẵn cung dân thường vơ lo hai xe mẹp và tệ chết bao giờ thì chẳng nó chẳng nhìn chẳng trên mặt trong một hai tháng chân bà khi bà xung ổ côn này phải bù ra chẳng hát đã bàn bắt đo bắt xung phí đó là gì xảy ra bên đi bà xung ổ côn nâng xung chụp điệp lìa dạ chẳng ổ côn xung điệp lìa chẳng đây rìa cà phê sả. Bà lên đáp chỉ tìm trai lục đất cam lấy cà lục nơi ruộng bàn vì phía nâng chia co sự than làm phiền sừng cung nâng nội yêu bài chỉ tràn. Ta cà vì phía ở bao lục cho mình trang âm pi cà bật đại cà lang nỉ pel pa chỉ bon nâng pel là na cốt pon ná sôm luôn nè niếng đáp sự đây rìa cà phê sả ở bao lục tin sa cà ria chung mi rừng nỉ đôi tỏ từ. លោកបណ្ឌិតកែមលីត្រូវបានប្រជាប្រដ្ឋខ្មែរទូទៅស្គាល់ថាជានាយកវិភាកអំពីបញ្ហាសង្គមនិងនយោបាយអសច្ច័យមត់អត់ខ្លាចរអានិងបានយកអាយុជីវិតរបស់លោកមកដោះដូរការពិតដោយលោកបានលាតត្រដាងជាសាធារណៈហើយរាល់ការវិភាករបស់លោកម្ដងម្ដងធ្វើឲ្យជនខិលខូចដែលមានខ្លួនមិនសប្បាយចិត្តឡើយទោះបីជាលោកប្រឈមនឹងការគំរាមកំហែងដល់អាយុជីវិតយ៉ាងណាក្តីលោកក៏មិនដែលរាថយចំពោះការវិភាករបស់លោកដោយសារតែការភ័យខ្លាចនោះឡើយ បណ្ឌិតកែមលីបានប្រកាន់ចំហថាបើក្រុមបញ្ញវន្តរួមទាំងលោកផងភ័យខ្លាចនឹងមិនហ៊ាននិយាយពីការពិតនោះតើពេលណាទើបបុរដ្ឋបានដឹងរឿងពិតដល់នៅពីក្រោយការបាត់បង់របស់អ្នកនយោបាយឬមេដឹកនាំបង្កើតរឿងសបនិមិត្តជាច្រើនដល់ប្រជាពលរដ្ឋមិនអាចដឹងបាននោះដូចជាបញ្ហានយោបាយរវាងគណៈបកប្រឆាំងនិងគណៈបកកណ្ដាលអំណាចនៅចន្លោះឆ្នាំ2015និងឆ្នាំ2016មុនពេលឃាតករបាញ់ប្រហារលោកបណ្ឌិតកែមលីតែងតែនិយាយជារឿយៗ ជំរុញឲ្យគណៈបកនយោបាយធ្វើនយោបាយដើម្បីប្រជាពលរដ្ឋមិនមែនធ្វើនយោបាយចង់យកឈ្នះចាញ់គ្នាប្រាកំឡុងចាប់ប្រកាន់គ្នានិងចាប់ចងដៃគូប្រកួតដាក់ពន្ធនាគារនោះទេ
Các lực lạc rồi bỏ bật đất kèm lây nằm phê nút, nên sau đó phê kênh nạp bạc chọc cho nạp tiếng phì. Các phê nạp thị phạm, cứ kênh nạp bạc sản phẩm chiếc, nên kênh nạp bạc bạc dân công bạc chía, cũng phong chọc ra mình chấm lúc nơi khả nê vinh. Hãy chạy trong nơi chấm lúc, lúc có bán chiếc có tăng phía nằm phê phòng đọc bồn mộc, cứ nằm môn phê kênh nạp bạc sản ph លោកកែមលីអះអាងនៅពេលនោះថាការបង្កើតវប្បធម៌សន្តានាឬវិញ្ញាណគណៈបកទាំងពីរនេះមិនបានយូរអង្វែងទេពីព្រោះវាមិនមែនជាច្បាប់គឺគ្រាន់តែជាកិច្ចព្រមព្រៀងនយោបាយដើម្បីបញ្ចប់ចំនួននយោបាយតែមួយពេលតែប៉ុណ្ណោះ ជាទូទៅបើសិនជាព្រមព្រៀងរវាងគណៈបកនិងគណៈបកឧទាហរណ៍ដូចគណៈបកនៅសហរដ្ឋអាមេរិកអញ្ចឹងណាព្រមព្រៀងនឹងឲ្យវាទៅជាច្បាប់ឲ្យវាទៅជាគោលការណ៍ឲ្យវាទៅជាយន្តការឲ្យវាទៅជាធនធានមនុស្សឬក៏ផែនការសកម្មភាពជាក់ស្ដែងដើម្បីទៅដោះស្រាយបញ្ហាសង្គមអានឹងមិនវប្បធម៌សន្តិភាពនឹងវាចំណេញខ្ញុំឧទាហរណ៍សន្តិភាពដើម្បីដោះស្រាយបញ្ហាព្រៃឈើ ក៏មកឲ្យកាប់បំផ្លាញទៅដល់មនុស្សដែលនៅក្នុងប្រព័ន្ធហ្នឹងវាទៅឲ្យយន្តការហ្នឹងយើងធ្វើការកែប្រែយើងធ្វើការកែតម្រង់ស៊ីជំរៅជាមួយគ្នាហ្នឹងបានវាអាចខ្លាយទៅជាមានប្រយោជន៍អត់ប្រសិនបើមានសិនជាវប្បធម៌ហ្នឹងវាខ្លាយទៅជាការធ្វើសោកនាដកម្មច្បាប់ស្ដីអំពីអន្តរប្រវេសន៍ហើយរៀបចំផែនការសកម្មភាពដើម្បីលុបបំបាត់ជនអន្តរប្រវេសន៍ខុសច្បាប់នៅក្នុងប្រទេសកម្ពុជា อันนั้นวิมีนประโยชน์ปัจจัยบัตรสันชีวะสันนิยนต์วิกรณ์ใจชีนาโยนโยบายระบบคณะปะมวยเทวีมันยุ่ยทั้งระเลี้ยโลกมันเจ็ดเด็ดท่าคณะปะเพรย์จนกรรมปีนึงเคลียร์ปีเพียบคลั่งในชั้นนำปีปอนด์ดับรำปีหนึ่งชั้นนำปีปอนด์ดับรำใบการดักคณะปะก้าวหน้าเคลียร์ปีเพียบนู้คือโดยสารการระบบโลหิตแสนปราชัยเลือกการทุบกำไรจำลองซีจำเริ่นในสลับเพลโลหิตแสนบันดังครูนรุจจะหายท่า บ่มันเถื่อกำนายตำรงเต้นหนึ่งสลับคือสำนักเลือกการบัดบ้องอำนาจบัดกำไรมีนประสาทากระนาปะการอำนาจมันไอ้เถื่อกำนายตำรงบานเต้ปิศาจการดอกไอ้กระสานในยมปะปวนในยมตามกระทรวงในนิโนโดยเถื่อวิ่งโลกมันเจ้าทากระนาปะประยุทธ์กรรมปีเถื่อกำนายตำรงนำใบตรวจตราเกตเถื่อวิ่งเต้ให้ดำใบตรวจตราเกบานจกใจคือนัดดำเนินการนามวยนู่คือมีนแต่การดมเลี้ยกระนาปะสังครุจิตจอลตายมาดอง ขนมกูบ่มน้องแต่ปรามทีที่มุ้ยกับนายตำรงกาบอชนอนกูบ่มน้องดำใบกรุบกรองนูหรือไดคลุนที่ปีกับนายตำรงเรียบจอมโกโชบอไอ้ดำใบคลุนอายตรวจตราบานที่ใบกับนายตำรงนั้นดำใบคลุนชนะมันแมนกับนายตำรงเซนที ตีบุญกับนายตำรงดำใบคลุนอาจบัดต่อการนำนายบานปต่อตัดทีจีพรำคือกับนายตำรงดำใบเอาไปปรปอนอย่างมูลอย่างตุลาก้าอย่างสพีโกโจโบใส่นึงอาจตรวจตราบานให้ละโหดละตรวจตราปรมรีจะแวงตัดทีเนาะประโซกระซวงประโซกระนาปะบอกคลุนนึงตัวตรานังทีจังแมนเมียนนี้ท่ากระนาปะชิจุนเมียนโซชันเตะดำใบกับนายตำรง เอาเมียกาบอชนาทมวยเสรียุติทอที่การวิเพียรบ้าบรรดาการเลยนี่ฮะโดยจิโลกเมลเคิงปีแผนการสำงัดระบบคณะปะประชิจนกรรมบัญชีระบบโลหิตแสนรู้จิมมุนตะหายในกรมจำนวนดัลท่าคณะปะการอำนาจจ้องทุตราประปอนแตงมูลเตียงรัฐสภีตุลาการกอจบอเนื่องแปรบรมริจิแวงเจดามดับใบสำนักปีแผนการระบบครูนู สถาบันตุลาการสภีโกโจบอคือจีสถาบันดอสำคัญด้านคณะปะการอำนาจปราบปรามดับใบสำเร็จโกลได้ระบบขลุ่นสถาบันตุลาการคือจีสถาบันสำเร็จกระดิ่งดอกเกมเมอร์เคินทาสำเร็จเติร์ตามทำนอยจังบ้านระบบคณะปะประชาชนกัมพูชีระบบโลหิตแสนโดยจีการจับขลุ่นหลบตามสักขาการกัดสิกระดิ่งรวมเลี้ยปะประชังการเจ้าประกันแต่เลิมมุนไตรปะประชังรอบแจงสกรรมจนปะดับนางรีได้จำนวนในการลางรอบรอยแนะมันดอกปัจจุบัน รีไอสเพียวิงคือจีสถาบันจำตายประทับตราตามระยะวิสัชนกรรมฉบับบอชนาทหนึ่งฉบับสไลปีการเรียบจำการบอชนาทหายจังไกรจำปุ๊บสถาบันแพร่มหักสัตว์วิงโดยเดลุกมันดัดการในบานไปเพียรโดยฉนาทได้คือกลายเป็นระบบไอกระปะเรียบจำการบอชนาทดอยจำร้องจำร้านในทางไอทีมาภัยประบุนการกระดาษฉนำปีปอนด์ดับรำใบหายสะกมอนตรายเจียนมันตะทุนสกอลพองนุ๊กแพร่มหักสัตว์ก่อยิงใจหมก มอกประกาศตัวสกอร์ลัตพอลบอชนาทนึ่งตัวสกอร์การบังคับท่าพิบาลทำไมทมองในระบบโลหิตแสนโลหิตแสนวิ่งทุบใบเชียร์คลุนมาหลงเลี้ยงหน้าปะประชังบานชกใจจะหายกระไดก็ลุกในแต่ไพ่คลายในขนมสะอาดใบทะเลมวยแต่โลหิตแสนในเย่จะกั้นมันไรระบบโลกท่าบ่มันดอกขัดคลุนปลาในละอเต้ขณะปะการนำนายนั่งสลับ เปรย์ไปเรียนนี่คือจะเปรย์ไปเรียนได้หรอบ่พอดำใบยืนกายแปรในระบบไอ้
ได้ชี้กับหอชกงตรังนั้นให้เด็กชมเมียงกาพูดบารมทมจิงกีพูดบารมในตรังท่าตีครองระวายเยอะบานมือสาวกูปกุดก็ถ้ากูปกุดบานสลับเถอะเฮยบานจกซอยเถอะเฮยหายปูเกบานปวดปิดเนื้อไว้ได้เหมือนกูปวดเกินจะมวยนักวัดบัญชีมือสาวสืบกาโน้ตเฮยจะปัญหาได้สลับคณะปฏิยนต์อาเชื่อตลอดการสลับมาดักการไล่บ้านในยี่จะโหไฮได้ถ่าเนี่ยนโยบายคณะปะการนำนายทวีนโยบายเหมือนเหมือนนำไปการเปลี่ยนสันสกจุนปรอดนำตีคือทวีนโยบายนำไปบ่มเพลบ่มเพยหนึ่งพระพระประเกียบปรอดนำไปบ่มราวมหัจตานโยบายหนึ่งหน้าตามเมียกินโยบายระบกหลวนหายเนี่ยดาวประชังหนึ่งคณะปะในวิ้งคือตัวจับหน้าปนธนีกีหนึ่งสลับโดยขมิ้นการตะทุนเขาไร้ละลายการนายึงดักงอมบีคลายสมองกลุ่นไอหูหายให้จับประเด็นจัดวิธีนาการโดยยืนดาวขนมปรีก่อนหรือกระดาวรถก็โยกเพลิงกับใบหรือมวยกับโยสนาตื่นกลับได้อันนั้นยังกระทายอยู่ๆต้องออกกำลังไอที่มวยที่ปีเบอร์ซันจียืนยืนลำบากขนมเปียทำไมยังไงท่าโกลำบากขนมไก่หารุมลองรุมสายกับตุยเบอร์ซันจียืนยืนลำบากขนมยังกูเชียบบาล่ะแต่เบาหนึ่งชี้ชี้ยังยืนรีปอแต่ดักกี้แต่เจ้าหนังปัญหานี้ประวัติศาสตร์การเมืองกับบ้านบางไฮนาธาหลุมน้อมแน่นโยบายขมายทวีนโยบายคือดำไปโดนลงคะแนนแต่วิ่งจำมอกไปมวยจำนวนแต่มวยจำนวนหายประวัติตั้งแต่รองครูนาซาแต่แน่นโยบายปีแรกคณะปะการอำนาจระบาดโลหิตแสนมันกระดับกระดับอำนาจกันสร้างหนึ่งขนมได้หายจับดาวรัฐบาลสอบแบบอย่างกึศจับตั้งปีชนะปีปอนรับประปีหมกกลายปีคณะปะสังกฤษเติร์บ้านระบาดโลหิตแสนมาดมเลี้ยเจ้าหนูหายมโนมวยจำนวนบ้านรถกิจกลวนแต่กลายปฏิหนึ่งมวยจำนวนเตี้ยไรบานจับขลุ่นสัจไรเพียบระบบปรวัตหนึ่งฤทธิประเกียรติปไตยไรบ้านกิมเมลเคินถ่าบานปลายปลุกติดตามสถานการณ์โยบายโดยชนาดายดูจีกรรมบัญชีบันไฮชลอระบบรายการกับสำลับถือไอ้ปรวัตสลับรอบเรียนเนี้ยหนึ่งครุบกรองประปอนสุดกัจผ่านกาหายกลายมกบานพลับโดยจับโยระบบทำไมกระไดคือระบบประเกียรติปไตยสไรเพียบปะก็จับตั้งพิชนาเหมยปอนพระมรกายสบใบกระดอยก็ระบบนโยบายหนึ่งกับไอ้รายการมันมาระสัดชงายปีสมัยปัจจุบันในหลายการกับสำหรับอำเภอหังสาการจับจ้องการจำเลี้ยงเจงปลอดปลากรมครูซาในขนมสตรอมในนโยบายขมายตั้งแต่การเมียนในตำหนักการในมุ่ยในมุ่ยอุติฮอโดยเจียพฤติการรับประหาบังโฮเชียมคณีทนายตีปรามตีประมวยกะกระดาชนะมวยปอนประมวยกายสับประปีมันไรพลสุภจิจรันไรเกยยกเตยสำหรับหนึ่งมุ่ยจำนวนเดือดเตยกลุ่นรวมแตงเมปะสำได้กรมแปรนรดำรานรดทองในขั้นประวัติดังนอมระบบคณะปะประชาชนกัมพูชีระบาดหลอนแสนคือคลายนักการิกลหนึ่งก้าจบจมสำลายหมดเตะเชียร์เรื่อยๆลูกหลอนแสนแต่ในปราพิษากรมเรียมในริกลหนึ่งประมีนสำหรับประมีนจับขลุ่นในเห็นปราปราศสไรเพียบระบบขลุ่นขนมก้าเงือบต่อว่าเตรียมเตี๋ยสไรเพียบหนึ่งเรื่องอายุแต่ทอสังคมจะดามหายคนท่าหายโยหรือบกกลเธอจะปัญหาทมบกกลหรือเชียร์บ่ายเฮียนเธอจะบ่ายวันนั้นอันก็มันอะไรได้อันดักโกได้กำจัดอันสมาร์นอันดักโกได้กำจัดโปรโปรโดยเกลียดคือการปราบปรามในหลักที่พยาธิปไตยนั้นสุดมนุษย์ดาบไม่บังการล้างในสังเกตเลยแต่ลัตพอลจงคร้อยตมหุ่มในกาโคคัดได้บ่าดาลมอกติปะเดวอดก็เวสเตอร์แต่เลือดในกาไว้บ่าฮาเทวะกัดดาวลุยแหละเทียบพอสัจไรเพียบไรบานบัดบ่องหนึ่งรัฐบัตรบันเต็งมาดองบันเต็งมาดองนี้บันเด็ดแกมไล่มีนประสาทามูลหายจำบ้องคือระบบโลหิตสั้นคลายสมองโคลนไอ้หายเจ้าประกันแต่เลยเนี่ยเตรียมเชื้อสัจไรเพียบได้ประมวลประดมคะแนนถ่าเชี่ยครัมปะในวัดป่อบันเด็ดแกมไล่บันไทม์ทาการเล็บป่อนี้คือเชี่ยกับไม้ระบบขมายกระห้องในระบบโลหิตสั้นยอมออกปราประดำใบเขียนไล่บังกราบกระเบนเตะการยนต์และทามีนปฏิวัติคือของมีนจอลนาบลุ่มล้มกรอนใจจิกาบังกับวัปทอลิปอดับใบฟื้นบาปเชื้อรอดครุนไอดับใบจับประกันเชื้อรอดครุนให้วัปทอลิปอนี่คือเมนเตอร์แต่การขนมสถานปีปัจจุบันนี้ต่างปีจำนวนสังคมเรียนยุ่มจำนวนลนลจำนวนปอลปอนละโหดมาดาวจำนวนรอดกรรมเชียร์สาธิณรอดจำนวนกรรมเชียร์หรือก็เปลี่ยนเชียร์มาจากกรรมเชียร์เนี่ยการเลือกล่าระบบบรรดาการเลยน่ะเป็นหนุ่มหากมันเข้าผลมันเปลี่ยวไว้ดับมันการล้างในเป็นปัจจุบันในหลายกรมทารายการจบจมคณีดองไฮกระบวนทวีปตะกำในตามดองเพลย์ด้วยการไปหมุนสมใบปวดรถหรือแนกกรมตราปะประชังจบจมคณีปิศาจนมิจกสามเมกีในประเทศระบบล้วนก็เป็นบานทองการจบจมคณีปิศาจนมิจกหมดตัวเป็นนี้
คือมีนมนุษย์จิตมาโดยหาสำเนาหายด้านสมัติกิจหนึ่งตุลาการก็หายแต่ส่วนน้อมหนึ่งเจ้าประกันการเลียปอทาจีกรมปฏิบัติปอการจับจ้องทวีไอปอรอดรู้ในขนมสับเพียบไพคลายเนี่ยคละบานทรัมสับซิลคเนียในตามตะกาเฟสำแดงการเหมือนเป็นเจ็ดจำพวกการดังน้อมระบบโลหิตสายหรืออัมพีเรื่องนโยบายนี่บรรดาแกมเลยมีนประสาทาดับไม่บรรทออำนาจจะหมกเตียดเนี่ยนโยบายตัวจิตรัฐบ้านบรรดานโยบายหังสาระบายกอลสำหรับคเนียแต่เว้นจะหมก ให้หนึ่งทีบ่มพอตื้อทวีไอปรอดในขนมประเทศไพคล้ายหนึ่งอาสกรรมในขนมกาโจรุ่มนโยบายโดยซาแต่เพียบไพคล้ายนี่มันต้องแกมเลยบรรทายมทามมนุษย์มือกล้องเซนเตียดเลือกเดชนาธาบานผนังหายจังบ้านไอเตียดในเหมือนนื้อกลมยกจอพนันตะเบียดเคลียบ่มันในยี้เกมเหมือนข้าโกเตทวีโกทวีทลองเตอร์รัฐบาลอยู่ปองม้วนกลมจุ้ยจมวยทมอกลมจียิมตูลพนมในไอขณะกรมปัญญวันมวยจำนวนสำงอมยกศอกหนึ่งมวยจำนวนเตียด จะตัวบานพ่อประยายปิดตัวในตีในตามสถาบันรัฐไอกระชนองค์การกราดรัฐบาลปุกเกย์ต่างนู้นแล่นเมื่อเคยปิดเพียบอาวัชเมียนในขนมกาดังน้อมระบบโลหิตสั่นยึงปังตือเนี่ยขังคราววิจิรุมวยปันในขมายยื้องอไงนี่เหมือนขวัตทนเทียนมนุษย์ทนเทียนมนุษย์ชราหน้าปัญญวันชราหน้าในขนมรัฐบาลในขณะไอกระชนปันในดึกชมะทรวบเอาอีจีปิดสลบมวยจังกิธาเนี่ยทอมเนี่ยเมียนกับปวงสตูงเศร้าในขนมสไร จำนายแง่สายกับปุงสำลังจึงจึงเกิดบัดปุบบันเดิดกับปุงได้สำตัดบากูดลังเลยยิ่งจังยิ่งท่าบันเดิดเนาขนงกรมหุนเนาขนงรัฐบาลเนาขนงองค์การกราวรัฐบาลเนาขนงองค์การสหประชาชาติที่เจือบุกเล็กบองการสิบกู้แต่ครอบโชลัง ดำใบพระตัวรัฐบาลดำใบพระตัวคณะประชาชนกรุปตีกันไล่โนติสไอการคณะรัฐมนตรีโนริบันเดสเพียเหมือนกู้สงอมเอาขณะดักนอมฟื้นสักแต่จัดเตะลูกบันเดกแกมเลยมีประสาทาเอาไว้ได้ประเทศปวดปรวยบารมเหมือนเหมือนปรวยบารมอัมพีการบัดบองสัจไรเพียบระบบโคลนเตแต่ไว้ดักกลัวปรวยบารมคลางนกคือลมโฮจนันตอประเวชโจลหมกกัมพูชี ลงมาเจตหาการครบครองจนต่อประเวศโทรลงหนึ่งการอนุวัติฉบับเหมือนบ้านทำเตยคือลมโฮจนต่อประเวศโจลหมกกัมพูชีกันตะจรานลงมาเจตหาบัตรสัญชีการอนุวัติฉบับโทรลงกัมพูชีหนึ่งคล้ายเชียประเทศอาณาธิปไตยหนึ่งคล้ายเกียรติกรไลน์ดาวจนจิตจันหนึ่งเวียดนามปุ๊บจีเรตันดามขณีดาวโลกหายทายเจียการทวีอาณาในกรมบ้านสมัยทำไมหายนับเป็นนุปรสขมายเจเนรองครัว บุคคลนั้นมีฉบับคลาสคือมีนหายคือเกียรติจอมแผนกาเจริญแหลมมุ่ยแผนกาเนาะขนมกากรุบโครงจนนันทาวประเวณนั่นแต่มาดองแต่ขนมกระยาพิเวงอุติฮอทาปรามชนะมือก็ดอกชนะปีนนัดหรือก็มานัดฉันยังอดมีนแผนกาดับใบกรุบโครงนั่นตีอันนั้นได้ยื่นคืนขวัญจะล้อหายมวยเจ็ดมีนมีตราสามสับประมุ่ยคือกระทรวงมหาดไทยอาจบันดาลใจบานประสันบาลขนมกาในได้ จนนันทาวประเวณนั่นคือสมัยอย่างกับขี่ยาเฟื่อยปะปอดอสันสกสงกลมเชียร์สำหรับสกเลเตอร์บรรดาแกมไลต์ตั้งแต่เลือกลางได้ถ่าบัตรเซนเชียร์ประเชียร์ปรอดเหมือนเทวเชียร์ปรอดสักกรรมในขนมไก่กาสังกลมนั่นนโยบายเต้หายแน่นโยบายนึกแต่เทวนโยบายประเจนคเนยยกชนะจันคเนยคเมนตีบรรจับแบบนี้กัมพูชีหนึ่งแคล้แต่ขนมกระดับได้ระบบกรมครูซาปะพวกระบบโลหิตสารประดิมกควบซ้ำนั่งเหมือนไรอาณาวัตฉบับเหมือนไอเกรียดกัมพูชีหนึ่งคล้ายเชียร์ประเทศอาณาธิปไ
ឥតចិញ្ចៀងមិនហ៊ានមាន